অত সময় আমি পারতাম না, আমার শরীরে মানে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। পৃথিবীর প্রতিটা নারী জাতিরে সম্মান যদি দেয়, ইসলামে সম্মান দিয়েছে। জাহিলিয়তর যুগর কথা ঘোষণা করতরা, জাহিলিয়তর যুগর বেটিন্তে বেপর্দা অইয়া চলতা, বেহায়া অইয়া চলতা, এমনকি আল্লাহর খানায়ে কাবা পর্যন্ত লেংটা অইয়া তোয়াফ করতা। কও নাউজুবিল্লাহ। জাহিলিয়তর যুগর বেটাইন্তে রে ভাই, নিজর ঘরো যদি কুনু মেয়ে সন্তান জমিনো আগমন করে, এত সুন্দরী মেয়ে অকলরে বাবা ডাকার পরেও বেঈমান অকলে নিজর মেয়ে অকলরে জীবিত হত্যা করতা। কও নাউজুবিল্লাহ। আল্লায় কুরআন নামক এক বস্তু দিলো, বিশ্ব নবীরে জমিনো দিলো, আর নবী মুহাম্মাদুর রাসূলুল্লাহ নবুয়তি প্রাপ্ত অইয়া পয়লা ঘোষণা করিয়া দিলা, দুনিয়ার মানুষ, আইজ থাকিয়া তোমাদের ঘরো যত লেংড়াও যদি কুনু মেয়ে সন্তান জমিনো আগমন করে, তুমি মায় আর বাবায় হত্যা করতে পারতায় নায়। কও সুবহানাল্লাহ। আমার ভাইয়াইন্তে কইবা, অন্য ধর্মর মানষে স্বাধীনতা দিছে না রে ভাই, অন্য ধর্মর মানষে চায়, নাস্তিক মুরতাদ অকলে চায় নারী জাতিরে বেহায়া বানাইতা, কিলা অতারে সমাজো বার করিয়া ধর্ষিতা করতা, ইজ্জত জমিনো লুটিয়া খাওয়া যায়। অউ নাস্তিক মুরতাদ অকলর চক্রান্ত, কও ঠিক কিনা? কিন্তু ইসলামে চায় নারী জাতিরে পর্দার ভিতরে রাখইন, ইসলামে চায় নারী জাতিরে পর্দার ভিতরে রাখিয়া সম্মানিতা বানায়। কারণ একজন নারী যখন পর্দার ভিতরে থাকে, একজন নারী যখন আল্লাহওয়ালা হয়ে যায়, অউ নারীয়ে জমিনো কুনুদিন গুনাহ করে না। পৃথিবীর কুনু পুরুষে নারী জাতিরে ডিস্টার্ব করইন না। কও ঠিক কিনা বলো? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার দোস্ত অকল, আমার বুজুর্গ অকল, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমায়, নারী জাতিরে আল্লায় মায়ের জাতি বানাইয়া জমিনো দিছে। নারীরে স্ত্রী মর্যাদা যখন দিবায়, নারীরে যখন সম্মানিতা জমিনো বানাইয়া পর্দাওয়ালা বানাইবায়, ই নারীর গর্ভ থাকি যখন কুনু ছেলে সন্তান, মেয়ে সন্তান আগমন করবো, ইগুর ব্রেইন অখান আল্লায় ফাস্ট বানাইয়া দিবা। কও সুবহানাল্লাহ। লাগি নারী জাতিরে পর্দার ভিতরে রাখইন। আপনার মাও যদি হয় পর্দাওয়ালা বানাইন, আপনার বাবাও যদি হইন পর্দাওয়ালা বানাইন, আপনার বইনও যদি হয় পর্দাওয়ালা বানাইন, আপনার স্ত্রী যদি হয় জমিনো পর্দাওয়ালা বানাইন। একজন নারী যখন সমাজো প্রতিষ্ঠিত অইবো, হযরতে রাবিয়া বসরি রে ভাই, উনার বাড়ি অইন্য জাগাত, কিন্তু বসরা শহরো তানে একজন মানষে বিক্রি করিয়া দিলো। নারী জাতিরে সমাজো মানষে বান্দির মতো জিন্দেগি কাটাইতা, নারী জাতিরে কুনু সম্মান দিতা না। অউ রাবিয়া বসরিরে আল্লায় এত দাম আর এত ইজ্জত জমিনর মধ্যে দিলা রে ভাই, যে রাবিয়া বসরি রহমতুল্লাহি তাআলা আলাইহি কালার বাট্টি অওয়ার পরেও, কালা অওয়ার বাদেও দুনিয়ার সবচাইতে মুহাক্কিক, সবচাইতে বুজুর্গওয়ালা আল্লাহর আলিম হযরতে ইমাম হাসান বসরিয়ে বিবাহর প্রস্তাব দিলা। কও সুবহানাল্লাহ। মাত বুঝছইন নি ইখান? পর্দাওয়ালা অইলে বালা মানষে বিয়ার প্রস্তাব দে, আর পর্দা ছাড়া অইলে বেহায়া বিবাহর প্রস্তাব দে। কও ঠিক কিনা? কারণ আল্লাহ বলেন, "ওয়াত-তাইয়্যিবাতু লিত-তাইয়্যিবিনা ওয়াত-তাইয়্যিবুনা লিত-তাইয়্যিবাত।" একজন ভাই যখন আল্লাহওয়ালা অইবো, একজন ভাই যখন পর্দাওয়ালা অইবো, একজন ভাই যখন জমিনো দিনদার অইবো, আল্লাহ রব্বুল আলামিন বলেন, তার লগে আল্লায় একজন দিনদার নারী মিলাইয়া দিবা। কও সুবহানাল্লাহ। সারা কাটাগাঁওর মানষেও যদি তুমি দিনদার পাত্রর লাগি মানষে জমিনর মধ্যে বাঙ্গানি দিলায়, এরপরেও জমিনো কালাও যদি বেটি তুমি পাও, মগর দিনদার বেটি পাইবায়, পর্দাওয়ালা বেটিন পাইবায়, নামাজি বেটিন পাইবায়, যেগুর চরিত্র, আখলাক আর ব্যবহার সারা গাঁওর বেটিন থাকি বালা অইবো। কও সুবহানাল্লাহ। লাগি নিজে অলা আল্লাহওয়ালা বনইন, বেটিও আল্লাহওয়ালা পাইবা, মকদ্দরও বালা বেটি পাইবা, বইন অগুরে পর্দাওয়ালা বানাইন না। ঘটকে দিনদার তুকানি লাগতো নায়, আল্লায় তাইর জুড়া মিলাইয়া থইবো এক দিনদারর ঘরো। বুঝা যার নি ভাই? হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, "ইয়া আলী, ثلاث لا تؤخرها। ও আলী, তিন কামো কুনুদিন জমিনো তুমি দেরি করিও না। 1 নম্বর, الصلاة إذا آن, নমাজের যে সময় সময় হয়ে যাবে, নামাজের যে সময় ওয়াক্ত হয়ে যাবে, আমি নবী মুহাম্মাদুর রাসূলুল্লাহ তুমারে কইয়ার, তুমি যত ঝামেলাত থাকো, যত ব্যস্ততাত থাকো, যত পেরেশানিত থাকো, নমাজ অখান আদায় করিয়া নিও। আর 2 নম্বরে তুমারে আমি নবী কইয়া দিয়ার, والجنازة إذا حضر, জনাজার মাইয়িত যখন জনাজার মাঠো আইবো, জনাজার মাইয়িত যখন জনাজার মাঠর মধ্যে উপস্থিত হয়ে যাবে, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, জনাজার নমাজ অখান জমিনো তুমি আদায় করিয়া নিও। কও সুবহানাল্লাহ। 3 নম্বর, والمرأة إذا وجدت لها كفؤها, তুমার মেয়ে যখন উপযুক্ত অইযিবো গিয়া, তুমার ছেলে যখন বিবাহর উপযুক্ত অইযিবো গিয়া, তুমার ছেলের লগে যুদি কুনু দিনদার, মুত্তাকি, পরহেজগার মেয়ের সন্ধান তুমি পাইলাও, মেয়েটা কালা না ধলা, ধনী না গরিব, উচা না চিকন, এই দিকে তুমি খিয়াল করিও না, তুমি ইয়ো করিও না। একমাত্র মেয়েটা যুদি দিনদার হয়, মেয়েটা যুদি দিনদারওয়ালা হয়ে যায়, অউ মেয়েরে তুমার ছেলের আতো তুমি তুলিয়া দিও। কও সুবহানাল্লাহ। আর যুদি তুমার ছেলে দিনদার পাও, তুমার ছেলে যুদি আল্লাহওয়ালা হয়ে যায়, উপযুক্ত হয়ে যায়, আর তুমার মেয়েটা যুদি দিনদার হয়ে যায়, তুমার মেয়েটার লগে যখন কুনু দিনদার পাত্রর সন্ধান তুমি পাইবায়, ছেলেটা লাম্বা না বাট্টি, কালা না ধলা, উচা না মুটা, ধনী না গরিব, ইদিকে তুমি খিয়াল করিও না, বরং অউটা খিয়াল করিও, যুদি ছেলেটা আপনার দিনদার হয়, অউ ছেলেটার আতো তুমার মেয়েরে তুলিয়া দিও। কও সুবহানাল্লাহ। تكن فتنة في الأرض أو فساد عريض। ও আলী, আমি তুমারে কইয়া দিয়ার, এই তিনটা কাম যুদি সময় মতো জমিনো না করো, আমি নবী মুহাম্মাদুর রাসূলুল্লাহ তুমারে কইয়ার, জমিনো বিড়ম্বনায় দেখা দিবো, জমিনো ফিতনা ফাসাদে দেখা দিবো, এর জন্য তুমি দায়ী অইবায়। কও নাউযুবিল্লাহ। এর লাগি ছেলে মেয়ে উপযুক্ত অইলে বিয়া দিবা। ছেলে মেয়ে উপযুক্ত অইলে বিয়া দিলাইবা দিনদার পাত্র চাইয়া, আপনে দিতা নায়। কইবা, "আমার ফুড়িরে বাঁশ বেতর ঘরো দিলে গিয়া রাখবো কানো?" তুমিও তো চিন্তা করো কিতার লাগি? যেগে বিয়া করের হে করতো চিন্তা, তুমার তো করার কথা নায়। এর লাগি দিনদার পাত্র চাইয়া বিয়া দিও, ধনী ঘরো দিলে ফুড়িন সুখী অইন না। কিগে কইছে ইখান আপনারে? মাঝে মাঝে যেতু তিন দুই বর্গা দি বাইরায়, এতু মজা বুঝবাও না নি? এর লাগি শিক্ষিত চাইও না, চাইও দিনদার, ধন চাইও না, চাইও দিনদার। মানুষর মতো মানুষর আতো তুলিয়া দিও। তিন বেলা এক অত খাইলেও মগর তুমার ফুড়িরে জালিমর লাখান ফিটিতো নায়। মাত বুঝছইন নি কা? আপনারা চাইবা খালি ঢালাই বাড়ি, সড়কর ধারো বাড়ি, রোডর ধারো বাড়ি, গাড়ি খানি উন্দালো হামায়। অত টেনশন তে একবারে যেগু পছন্দ অয় জামাই, অগুর বাড়ি তুমার উন্দাল থাকি এখানে ফ্লোর করিয়া দিলাইতায়। তো গাড়ি ওয়ারফার গেল অনে, কিতা ভাই? কুনা করি দিলাইতায় ভাই। লাগি ইতা চাইও না, চাইও ছেলেটা দিনদার নি। কালা অইলে কিতা অইলো, কালা কিতা ইকে বিয়া করতো না নি? হজরতে রাবিয়া বসরি কত কালা মানুষ, বিয়ার বয়সও 6 মাস বাদে জামাই মরি গেলা। 30 বছরও তান ইন্তেকাল অইছে, অত কম বয়সী এক মেয়ে তাই। কিন্তু এত আল্লাহওয়ালা, এত বুজুর্গিওয়ালা হজরতে রাবিয়া বসরি, যেটার প্রশংসা করলে সারা রাইতেও শেষ অইতো নায়। কউক্কা সুবহানাল্লাহ। যেটার প্রশংসা করলে, যেটার তারিফ করলে জমিনও শেষ অইতো নায়। এর লাগি বুঝা যার নি ভাই? এই রাবিয়া বসরি রহমতুল্লাহ আলাইহি কালা অওয়ার বাদেও মানষে বিয়ার প্রস্তাব দিছে। আমরার বইনতরে মানষে বিয়ার প্রস্তাব দিলে রে হুনো, আসল ঘটনা কই, আসিবায় না তো। আসল ঘটনা কই হুনো, এখনকুর ফুড়িন্তরে যুদি বিয়ার মাত দেও, তে সুজাসুজি বাপে কইবার আগে ফুড়িয়ে কইবো, "এরে, ইনো বিয়ার মাত লইয়া আইও না, সিট ইখান বুকিং।" অলা কইন না নি ভাইয়াইন? হ্যাঁ? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। বুঝা যার নি ভাই? হ্যাঁ, প্রায় ফুড়িন্তে ডাইরেক্ট কইন, আমি আমার লাইফর গপ করিয়ার। হ্যাঁ, আমার হুরু ভাইর লগে কইনা দোকানে বার করলাম ঘটক অকলরে। ডাইরেক্ট ফুড়িন্তে কইন, "ইনো বিয়ার মাত লইয়া ইতা সিট বুকিং অইগেছে।" আমি এক ঘটকরে জিকার করলাম, জিকার করতা ইখান এসটিসি না সুপার? যে মানষে আগে বুকিং করি থই দিলো। হ্যাঁ? ইয়া আল্লাহ, আপনারা যুদি ইলা চিল্লাইন। ভলান্টিয়ার ভাইয়া, please, please your silence, please silence. আপনারা সাইলেন্স থাকো, ইটা দিনি জলসা, ইটা সারা রাইত চিল্লাইতে আর অইলো। ও তো। আচ্ছা, আপনারা একজনে মাতইন না, প্লিজ, কইলাম তো সাইলেন্স। ভাই, চা লইয়া আইছো নি? চা দূরই থাকি বানাই আনছো, দারো থাকি আনছো? দূরই থাকি। তা আমি জিকির করমু 2 মিনিট, বিস্কুট দিও না, খালি জাস্ট খালি চা দেও। বিস্কুট না, নো বিস্কুট, ওকে? ফটাফট দেও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার দুস্ত অকল, আমার বুজুর্গ অকল, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, দুনিয়ার জমিনো নারী জাতিরে আল্লায় সম্মানওয়ালা বানাইছে, নারী জাতিরে আল্লায় ইজ্জতওয়ালা বানাইছে। একজন নারী যখন দিনদার আর মুত্তাকি পরহেজগার জমিনো অইযায়, আল্লাহর নবী বলেন, ই নারীর গর্ভ থাকি যে সন্তান জমিনো আইবো, ই নারীর গর্ভ থাকি যে মেয়ে সন্তান জমিনো আইবো, ছেলে সন্তান জমিনো যখন আইবো, ই মেয়ে সন্তান, ছেলে সন্তান জমিনর মধ্যে সবচাইতে উত্তম চরিত্রর অধিকারী অইবো। কও সুবহানাল্লাহ। কিন্তু আফসোস লাগে রে মুসলমান, এখনকুর ছেলে আর মেয়ের কাছে যুদি বিবাহর প্রস্তাব যায়, ওরা কইবা, "হুজুর, I am booking, ইকানো নো ডিস্টার্ব, আপনে আমরারে ডিস্টার্ব করিও না।" কও ঠিক কি না? ই অত আগতিলা সুপারেও দেখিও 1 ঘন্টা আগে থাকি খাড়া করিয়া প্যাসেঞ্জার পায় না, কিন্তু আমার বইনগু OLA AC OLA super অইছে, তাই 15 বছর থাকি তাই সিট বুকিং করি দিছে। অলা বইন আমরা ইতা বেহায়া বইন আছইন না নি? আর ওতার ঘর থাকি বুলে আবার হাফিজ অকল আইতা, ওতার ঘর থাকি বুলে আবার তুমার নবী মুসার মতো মিজাজওয়ালা আইতা, ওতার ঘর থাকিয়া বুলে রাঙ্গা উঠি আইতা, ও তুমরা যেলা বেহায়া, ও তুমরার ঘর থাকি বেহায়া অকল আয়। হাছা না নি ভাই? গাছ বালা বেটা এমনে কয় নি, বুলে গাছ বালাতে গুটা বালা, গাই বালাতে ঘি, আর বাপ বালাতে বেটা বালা, মা বালাতে ঝি। আসলে নসল আর জমিনে ফসল। आप जैसा वैसा अपना औलाद भी पैदा होएगा भाई। হ্যাঁ। খালি ফিরাকি মসজিদো আইয়া, লম্বা লম্বা গপ মসজিদো আইয়া, আর বেটিয়ে গিয়া আওরর মাঝে গরু দিরগা দের, তাও বুকুর সান্দেড়া, ফিটির সাইনবোর্ড বার করিয়া। হ্যাঁ? খালি তবলিগ মারাও, মারাও বেশ করি, ধুমধাম মারাও। আর বেটি খালি গরু দিরগা দেও, বাউশ খেতো দেও, গাঙ্গো পানি বুয়াত দেও। হাছা না নি? বেজান দেও। আর খালি সুবহানাল্লাহ, ইয়া গোঠারু, ইয়া গোঠারু, ইয়া গোঠারু। হ্যাঁ, খালি যাবিরে মাতলেও সারার বেড়া লাগি যায়। অলা অবস্থা না নি আমরা? লাগি পয়লা বেটি ঠিক করো, নবীজিয়ে দিনর দাওয়াত। ইসলামর ইতিহাসো লেখা আছে, সর্বপ্রথম দিনর দাওয়াত ঘরো দিছইন রে ভাই। যেখানো সর্বপ্রথম উম্মাহাতুল মুমিনিন হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা মুসলমান অইছইন। কও সুবহানাল্লাহ। আমি ঘর থাকি বারইয়া মেসাবরে গিয়া তশহুদ জিকার করি, "ও মেসাব, আমি এক চিল্লা লাগাইয়া আইছি, তুমি কও চাইন তশহুদ পারো নি?" কও ঠিক কি না? ইলাও বেউকুফ জমাতি আছইন না নি? মেসাবরে আইয়া কয়, "তাশাহুদ পারইন তে?" মেসাবে যুদি পারইন না, অতইনতে নমাজ পড়লো কার ঘরে হে? মাতো না ভাই। অতইনতে কার ঘরে নমাজ পড়লায়? আইয়া কয়, "মেসাব তাশাহুদ জানো নি?" মেসাবে 13 বছর পড়িয়া তাশাহুদ হিকিতে পারছইন না, আরে 40 দিনে হিকিলাইছে। হাছা না নি? সারা জমাতি অকলর কথা কইয়ার না, বেজার অইও না। কিন্তু আমরার কিছু সাব অকল অলা আছইন না নি? কিছু সাব অকল দেখবা, মেসাব অকলর লগে যুদি কুনু আনো খতমো বা দাওয়াতো যাইন গি, তাইন এক অলা বুজুর্গ ইনসান, মেসাব অকলে তানে দি দোয়া করাইতা। অলা অয় না নি আমরা? আমি এক ইলা হেমান পাইছলাম, হ্যাঁ, এক হেমান পাইছলাম আমি, আইজ থাকিয়া 2009-র গফ করিয়ার, এখন নায়। অউ হেমানে মেসাব অকল থইয়া চায় ওভারটেক করতো। আমি একদিন করছি, জুম্মার নমাজো মিডিয়ার সামনে কইয়ার, বেজার অইও না। অউ জুম্মার নমাজো খুতবা পড়িয়া শুরু করছি, এদিন আর ই হাল আতাকা আর সাব্বিহিসমা শুরু করছি না। বুধ ভাই ইসা চায় তুরা তুরা বুধ ভাই। আর প্রত্যেক দিন জুম্মা বাদে গেলে খালি ঠেলিবো, আমার ঘরে খাড়া অইতো। সানি ইমাম থইয়া চায় খালি ঘরে ঠেলা খাড়া অইতো। অউ সানি ইমামরে রুমো ইনফরমেশন দিছি, "আইজ আর তুমি ইনো যাইও না, বুলে এখানে বুলে কাম আছে।" অউ শুরু করছি কোরআন শরীফর মাঝখান থাকি তিলাওয়াত, আর দুই আয়াত পড়িয়া অউ তানে ঠেলা মারি আর আমি ঘরে থাকি শেষ। এখন চাচা জুম্মা পড়াও। ঘরে মানুষ মসজিদর ভিতর ফুল, বারিন্দা ফুল, উঠান ফুল। চাচা জুম্মা পড়াও, আমি ঠেলা মারি তানে থইয়া আমি নাই। এখন মানুষে জিকার করলা, "বে আবার বুঝলাম না, কিতা অইলো? বেটা খালি অলা অতা অতা করে, হবায় কত সময় চায়, হবায় কত সময় চায়। এ আল্লাহ, বে আবার কিতা?" মেসাব খানো গেলা। এখন টানিয়া যে ঘরে থাকি একজন আনতো, এইন তো মেসাব নায়। এইন তান থাকি আরো বড় জাহিল নানি। ঘরে থাকি যারে টানিয়া আনতো। এখন তো জুম্মার নমাজ ভাঙ্গা পড়লো। অউ জুম্মার নমাজ আবার গিয়া আমি পড়াইলাম, পড়াইয়া কইলাম, "আপনারা বইন অনো, ইখান আমি শিক্ষা দিবার লাগি করছি, যদিও আল্লায় আমারে মাফ দেউক্কা। এই ইমামর পিছনর স্থান ইখান আরেক মেসাবর, ইমামতি করনেওয়ালা যোগ্যতা সম্পূর্ণ মানষর। ইখানো তুমি প্রেসিডেন্ট, তুমি সেক্রেটারি, তুমি ফেট্টুসার মুকামওয়ালা, তুমি দুনিয়ার বড় সুদখুর, তুমি দুনিয়ার বড় জিনাখুরর লাগি মসজিদর মিম্বরর ঘর ইখান নায়।" মাত বুঝা গেছে নি? মাত বুঝছইন নি এখন? ওই ঠেলাঠেলি শুক্রবারে পাইলায়, লাখা পাঞ্জাবি এগু লাগাইলায়, আর সাদা লুঙ্গি এখান, আর ওবায় ফেস, ওবায় ফেস। আরে, হে, হে, অউ গিয়া খাড়া অইতরা থাই, তাও সবর করে। হাছা না নি? প্যাসেঞ্জার সারা ঠেলিয়া গিয়া নয়, ই বেয়ান্তা যেগুরে কি গিয়া আকল দিল, হাবুগুলি ঠেলিয়া গিয়া করে খাড়া অইতো। হালাকে তো তার ইসলামর শরীয়তর হুকুম অখান না নি, করে আইছে, যেনো জাগা পায় অনো বইতো। এখানে কয়, "সাইড দো, সাইড দো, সাইড, সাইড খাড়ো দিয়ে ইটা এখানে।" নাকি বেজার অইও না। আমার মাত ইতা হুনলে খালি আসরায় আর বেজার অরায়। ও, কুনু অসুবিধা নাই। মগর ঠিক অউ, সমাজ বদলাইন, নিজে বদলিলে সমাজ বদলে, নিজে বদলিলে সমাজ বদলে, সমাজ বদলাইন, সমাজ বদলাইন। মানষরে অলা উপস্থাপনা, অলা ফিউচার দেইন, ভবিষ্যৎ প্রজন্মরে অলা ফিউচার দেইন। যেটায় মিম্বরর ধারো যাইবার আগে কইতা না, আমার দাদার আদর্শ অলা আছলো, আমার বাবার আদর্শ অলা আছলো, আমার মার আদর্শ অলা আছলো। বুঝছইন নি ভাইয়াইন? কেরেদি চা খাইছো তো? আর খাইতায় নি কেউ? খাইলে আরো দুই কেতলি আনাইমু আমি। ইতা আপনারার হাইলাকান্দির এক সিবত, বেজার অইও না। আর কুনু জলসাত চা নাই, খালি অনো আইলে চা। কেনে ভাই, একদিন চা না খাইলে অয় না? আমি কত বেমারি মানুষ, পেটর বেদনা, ডক্টর টোটালি নিষেধ, খানি না। অউ জন্ডিসর টিকা দেখরায় নি, কালা অইগেছে, মাঝখানো মাথাত ভরা দিয়া আমি আইছি। এর বাদে আমি ওয়াজ করিয়া, চা কইছি আইছে না, বস, অইগেছে, আমি পানি দি ভিজাই দিছি, গলা ঠিক অইগেছে। এর বাদে আমরা অনুষ্ঠান নষ্ট করবার লাগি কেন বিয়া বাড়ির দুধ পালাই দেই চা দেও। ওয়াজ কমিটি শিক্ষা লও আইজ থাকিয়া, আমারে আর দাওয়াত দিলে ওয়াজর মাঝে এই ধরনর কুনু অঘটন না, এতে দাওয়াত দিও না আমারে, নো প্রবলেম। চা এক কাপ খাইবো মানষে, ওয়ান টাইমও খাইয়া কিতা পেট ভরি দিবো নি? না। আর আপনারাও চিল্লাইতরা চা নাই, আরেক গুরু লইয়া আইছি তে দিলাই। ও কি করলো, সারাদিন এলেমেলে আর হাই অইলে বারাবার নেই। ওলা অইল। এর লাগি বেজার অইও না। দিনি মাহফিলো খাইলেও চলে, না খাইলেও চলে। আমি বাংলাদেশর এমপিরে ধমক দিছিলাম স্টেজো। বললাম, "अरे भाई, मैं भारत से आया हूँ, तुम्हारा देश का आलिम नहीं है, तुम जैसा कहेंगे वैसा मैं बोलूँगा। मैं भारत से आया हूँ, मैं कुरान हदीस की नसीहत करूँगा इंशाअल्लाह। अगर तुम्हारे ऊपर पड़े तो पड़ जाए, मेरा कोई तकलीफ नहीं होगा इंशाअल्लाह।" এমপিরে ধমক দিছি। বাংলাদেশর অবস্থা জানো তো, স্টেজো ঠেলাঠেলি করে। হনো কইছি, বলি, "ইনো দুধ পাইত কোনে, তোমার মার হাইট দেশর মানুষ আমি।" ওলা কইছি। কইছে, "আমরা দিলে তুমি দেন খাও, আমরা দিলে।" বেটাগিরি ইনো আমার ধারণা। বাদে আমার বাদে নিয়া রুমো বওয়াইয়া, কইছে, "বেজার অইবা না, মাফ দিবা আমারে, আপনে মুসাফির মানুষ, আমি বুঝছি না।" কইলাম, "আইজ থাকি জানি আকল থাকে জানি, আমার দেশর আলিম অউক আর তুমার দেশর আলিম অউক, স্টেজো গুতাগুতি না।" ঠিক আছে নি ভাই? একমত নি? দিন বাঁচাইতে অইলে কুনু সময় ইমাম, কুনু সময় হযরতে উমর অওয়া লাগবো। দিন বাঁচাইতে অইলে কুনু সময় আবু বকরর মতো মিজাজ অওয়া লাগবো। দিন বাঁচাইতে অইলে কুনু সময় নবী মুসার মতো মিজাজর দরকার। দিন বাঁচাইতে অইলে কুনু সময় মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মিজাজর দরকার। ঠিক কিনা ভাই? জোরে কও, ঠিক কিনা? দোলা অওয়া দরকার। বেজার অইও না আমার। কইয়া বেটারে মায়া করি আনলাম, আমরারে খালি বাস দে, কেউরে বাস দিয়ার না। আমার শব্দ শুরু করছিলাম, সমাজ বদলিতো, ওয়াইজো সমাজ বদলাইতাম। এর লাগি যুবক অকলে পারবায় নি? আইজ থাকি মোবাইল থইয়া তিলাওয়াত করতায়, দেখি কে কে পারবায়, আত তুলো চাই। ইনশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর, দ্বীনে ইসলাম। তিলাওয়াত করো। যখন সময় পাও, মোবাইলো বার করি এক সাহাবীর জীবনী পড়ো, দেখো ই সাহাবী কিলা আছলা। যখন সময় পাও, free fire game না খেলিয়া হযরতে মরিয়ম বিনতে ইমরান কিলা আছলা, তানে আল্লায় কিলা দামি বানাইলা, তানে আল্লায় সম্মানী কিলা বানাইলা, ওলা চাও, ওলা এক বেটি বিয়া করবায়, অউ তুমার ব্রেইন আল্লায় বানাইয়া দিবো। আর নমাজ পড়িয়া দোয়া করিও, বিয়ার আগে নমাজো মুসল্লাত খাড়া অইও। প্রস্তুতি নিয়া অউ কথা অখান আল্লার আদালতো তাহাজ্জুদর নমাজ পড়িয়া কইও, "গো আল্লাহ, আমারে একটা কইনা বেটি যখন দিবায়, দিনদার পাত্রী আপনে জমিনো মিলাইয়া দিও। কারণ দিনদার পাত্রী যুদি আপনে আমারে না দেও, আল্লাহ, জীবনে কুনুদিন আমার ঘর থাকি দিনদার সন্তান আইতা নায়।" কও ঠিক কিনা? আল্লাহ কি ওলা দোয়া করিস রে ভাই, ওলা নমাজ পড়িয়া দোয়া করিও, পরর মা তকু কমাইও, অইন্যর বইনরে তুমার বইনর মতো শ্রদ্ধা করিও, অইন্যর মারে তুমার মার মতো জমিনো শ্রদ্ধা করিও। বিবাহিতা বইন অউক আর অবিবাহিতা নারী অউক, সারারে মার চউখে জমিনো দেখিও, তখন জমিনো কুনুদিন দিলর মধ্যে গুনা আইতো নায়। কও ঠিক কিনা? এখন আর সময় নাই তো, কিওর মাত এখন? এর লাগিয়া প্রতিজন মানষে নারী জাতিরে রেসপেক্ট আর সম্মান করমু ইনশাআল্লাহ। ও ভাই, আমার তুমার বইন অবায় আটিয়া যাইতে যুদি এক ফুয়ায় ইগুরে অইন্য শব্দ দি সম্বোধন করে, তুমার কানো যায়, তুমার ভালা লাগবো না খারাপ লাগবো? তে ইগু ফুড়ি যেগুরে তুমি ডিস্টার্ব করতায় বাইক দিয়া, ইগু তো কারো না কারো বইন, কারো না কারো মা, কারো না কারো বাগনি, তুমি ডিস্টার্ব করো, তুমার শরম লাগে না? তাহলে এরকম করো কেন? ওয়াদাবদ্ধ হও। আইজ থাকি পৃথিবীর প্রতিটা জাতি, ধর্ম, বর্ণ নির্বিশেষে যত জাত নারী আছইন, সারারে মায়ের চউখে দেখমু ইনশাআল্লাহ। ছোট অকলরে বইনর চউখে দেখমু ইনশাআল্লাহ। কুনু নারী আমার কাছ থাকি কষ্ট পাইতো না, কুনু নারী আমার কাছ থাকি নির্যাতন পাইতো না। কেন রে ভাই? আমি ধর্ষণকারী অইতাম কেনে? আমি আবার সতীত্ব নষ্টকারী আমি অইতাম কেনে? আমি অইতাম একজন মর্দে মুজাহিদ, হযরতে উমরর মতো মানুষ অইতাম, হযরতে আলীর মতো মানুষ অইতাম ইনশাআল্লাহ। আরো জোরে করি কও ইনশাআল্লাহ। পারবায় যুবক ভাইয়াইন? পারবায়? এই পদক্ষেপ নেও। তুমার গাঁওত কুনু আড়ুয়া আইয়া লাইন মারার চেষ্টা করে, বাম্বু লও, মৃত্তিঙ্গার ফাকনা গুড়ি লও, লইয়া অন থাকি বেড়িয়ে খেদাইয়া দেও। পারবায়? পারবায়? তুমার গাঁওত কুনু ফুড়ি এইলা ব্যবহার করিলায়, আরেকগুর লগে ফোনো মাতে, টান মারি মোবাইল লও, ফুড়ি অগুর ডাইন আতো ধরিয়া বাফর আতো নেও, বলে, "ইলা ফুড়ি আমরার গাঁওত দেখি যুদি গাঁওত রইতে দিতাম না।" পারবায়? পারবায় ইনশাআল্লাহ? অউ পদক্ষেপ নেও। অউ দেখবায় গাঁওর ফুড়িন্তে ফোনো মাতা বাদ দিলাইবা, গাঁওর ফুয়াইন্তে ফোনো মাতা বাদ দিলাইবা। কিন্তু ইনো ইখান করিও না, সেক্রেটারির ফুড়িয়ে তুয়া তুয়া করলে বিচার নাই, আর ঠেলাআলার ফুড়িয়ে ফোনো মাতলে বিচার, ইখান করিও না। সবার লাগি সমান। সেক্রেটারির ফুড়িয়ে ফোনো মাতলে যে বিচার, ঠেলাআলার ফুড়িয়ে ফোনো মাতলে সেইম বিচার। অগু অইলো ন্যায্য বিচার। ঠিক আছে নি? ঠিক আছে? না, সেক্রেটারি বা বাদ দে, ভাটা বাদ দে, বা সম্মানী হতে, কিওর সম্মান অবা? সম্মানী কইয়া কইয়া তো বেঘরো যাইতরা। সম্মানী কইয়া কইয়া অগুন বেঘরো নিতরা সমাজ। এর লাগি সেক্রেটারির ফুড়িয়ে যুদি ফোনো মাতে, অগুরে সুতরার ডাল দি বাইড়াও। আর ঠেলাআলার ফুড়িয়ে ফোনো মাতলে সুতরার ডাল। কিওর ডাল? পারবায়? অউ গাঁও বদলিবো। আর ওয়াজ, 2 নম্বর বছর ওয়াজর দরকার অইতো না, তুমার তান ওয়াজে কাম অইবো ইনশাআল্লাহ। আর আমার আওয়া লাগতো নায়। লেকিন প্রতিটা জলসাত কই সমাজ বদলাইবার ওয়াজ লাগাও। সমাজ বদলউক ভাই, না বেজার অইতরা আমার মাতে? বেজার অইতরা আমার মাতে? বহুত কষ্ট করি জলসা টাঙ্গাইছো, আমি বুঝ পাইয়ার। সাধারণ কষ্ট অইছে না, কিন্তু জলসাত থাকি যুদি যাইতে সময় আপনারা খালি আসি আর তামাশা লইয়া যাইন, কইন আর কাম অইলো নি? এর লাগি আমি হকল ওয়াইজর সাপোর্টে থাকি না, আমি আমার একলা চলি, আমার গাড়িত কুনু প্যাসেঞ্জার নাই, দেও ভাই ড্রাইভার নাই, ওলা চলি। উম্মতে ফায়দা পার না, উম্মত আইজ বিভ্রান্ত, উম্মত চক্রান্তর শিকার অইয়া উম্মত তুর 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 অই যার গিয়া, তারে বুঝাইবার মানুষ নাই। আর আমি ঠেলাঠেলি করতাম কেনে? এর লাগি ওটা পদক্ষেপ নেও। ই কমিটি মসজিদর সেক্রেটারি প্রেসিডেন্ট হেরার কাছে আমি বিনম্র আরত, খালি মসজিদর ইমামর বেতন দেওয়া তুমার দায়িত্ব নায়, মসজিদর টাইলস লাগানি আপনার দায়িত্ব নায়, আপনার দায়িত্ব গাঁওত কুন মানুষ নমাজ আন না তার গেছে যাও, কুন মানুষ জুম্মাতার না, তার গেছে যাও। আপনার দায়িত্ব অইলো কুন, আপনার সমাজো, আপনার হামসায়াত কুন ফুরির বিয়া অর না, অখান জিকার করো গিয়া, কিতার লাগি অর না, কারণ জানো গিয়া। অউ খেদমতগুন করো, এর উসিলায় কিয়ামতর দিন বিনা হিসাবে জন্নতো যাইবায়। কও সুবহানাল্লাহ। পারবায় তো ইনশাআল্লাহ? সেক্রেটারি প্রেসিডেন্ট, আল্লাহকে ওয়াস্তে বেজার অইও না। আমি তুমার তান বিরোধী নায়, তুমার তান মতো মানষরে আল্লায় তার ঘরর যে জিম্মাদার বানাইছে, ইটার লাগি আমি তুমার তানরে স্যালুট দিয়ার। মাত বুঝছো ভাইয়াইন? এর লাগি মসজিদ মাদ্রাসার খেদমত করা বউত ভালা জিনিস। এর লাগি অতা পদক্ষেপ গাউত লও না। কুনু গরিব মরছে, কাফনর পয়সা নাই, তাস করি যাও, পকেট থাকি বার করো, দেও, কাফনর পয়সা দেও। অগু দাফন করা কিলা করা যায়, অখান করো। যেলা বেঙ্গালুরু করো, চেন্নাইত করো। আমি তো দেখছি, গতদিন আমি কইছি, মিজোরাম আমি গেছলাম গত বছর, গত বছর আগর রমজানো আমি গেছলাম, দেখলাম এক ডিস্ট্রিক্ট থাকি আর ডিস্ট্রিক্টো আমারে ভাইয়াইন্তে গাড়ি লইয়া গেলা রমজানো। তারার মহব্বত আর ভালোবাসা ব্যবহার দেখলে কলিঞ্জা ঠান্ডা অইযায়। অউ তারারে আমি আইজল সিটি মসজিদো নসিহতো বইয়া কইলাম, "ও ভাইয়াইন, তুমার তান ই যে ভালোবাসা আর মহব্বত দেখিয়ার আমি, অটা যুদি তুমিতাইন গাউতো অট্টু রাখতায়, এলাকাত অট্টু রাখতায়, তে আমার এলাকাত থাকি বদ্দিনি কমলো অনে।" কও ঠিক কিনা ভাই? পড়ো, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। এর লাগি বিদেশ যেলা ভালোবাসা থাকে, মহব্বত থাকে, এক ভাই আর এক ভাইর লগে রেসপেক্ট শ্রদ্ধা থাকে, গাউত অলা অট্টু রাখিও, অউ গাউ বদলি যিবো, গাউত মহব্বত বাড়ি যিবো, ভালোবাসা বাড়ি যিবো ইনশাআল্লাহ। পারমু তো ইনশাআল্লাহ? অউ আমি দোয়া করি লইতাম, আর সময় নিতাম নায়। সর্বপ্রথম সামান্য সময় ইয়ে করে, এই নাই যোগ করে। কত সময় অইছে? আমার লাইফ, আমি ই বছর অত লম্বা ওয়াজ করছি না। 10-15, কি হিরিকা? আমার জান আছে। জি না। 7:30। কত সময় করতাম? আপনে আইয়া কউক্কা না, আমার তো কব ধইবা আপনে অবস্থা। আমি বুঝ ভাই, আর আমার ইঞ্জিনিয়ার কিতাব। অউ দোয়া করি লইতাম। সর্বপ্রথম 1000 টেকা কে পারবায় দেখি আত তুলো চাই। একজন যুবক ভাই উবাও, মা কবরো থইয়া আইছো, বাবা কবরো থইয়া আইছো, সর্বপ্রথম 1000 টেকা দিবায়। আছো নি কুনু ভাই? সর্বপ্রথম আপনে দিবা। নাম কিতা ভাই? নাম কিতা? আহমেদ হুসাইন। নারায়ে তাকবীর, জোরে নারায়ে তাকবীর। জনাব আহমেদ হুসাইন ভাই 1000 টেকা, জনাব আহমদ হুসাইন ভাই 1000 টেকা। 2 নম্বর কে আছো দেখি আত তুলো চাই। ভাই নাম কিতা? ও ভাই নাম কিতা? সেলিম উদ্দিন। নারায়ে তাকবীর। জনাব সেলিম উদ্দিন ভাই 1000 টেকা। 3 নম্বর ভাই নাম কিতা? উবাও। হুসাইন আহমদ, নারায়ে তাকবীর। জনাব হুসাইন আহমদ ভাই 1000 টেকা। জনাব হুসাইন আহমদ ভাই 1000 টেকা। মসজিদর লাগি তুলিয়ার, করে দি যাইও না। মসজিদ বাঁচিতো, দিন বাঁচিতো আমরার। মসজিদ নিতরা গিয়া, আমরা মসজিদ টেকা দি রাখতাম। পারমু তো ইনশাআল্লাহ? 4 নম্বর কে আছো দেখি আত তুলো চাই। 4 নম্বর, 4 নম্বর কে পারবায়? নাই নি কেউর টাইম? আপনে দিবা? ও, আমার মুরব্বি সাবর নাম কিতা? নাসির উদ্দিন। নারায়ে তাকবীর। জনাব নাসির উদ্দিন ভাই 1000 টেকা। বড় অ্যামাউন্টর চান্দা, বড় অকল টাইম দিও, কারণ বাংলাদেশি অতিথি অকলে চান্দা কইতে বড় কইন। হাছা, তারার দেশো চান্দা ইতা মজা লাগে, ভাল লাগে, কওয়া লাগে না। অউ অনবরত, অউ বান্ডিল বান্ডিল আতো দিতরা। আমি এক মাদ্রাসাত কালেকশন করলাম 82,79,515 টেকা চান্দা রে ভাই। আর আমরার দেশো ইতা নাই, চিল্লাইতেছে। তো লেখা উঠতো। লাগবো নি কলম? 4 নম্বরে নাসির উদ্দিন, 5 নম্বরে কে আছো দেখি আত তুলো, নগদ থাকলে স্টেজো দেও, আর বাকি থাকলে লেখাও, মসজিদো বাদে দিও। আছইন নি কুনু ভাই? 4 নম্বরে 1000 গু টেকা দিতায়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। আছইন নি কুনু ভাই? 4 নম্বরে, আমার ই ভাইর নাম কিতা? নাম কিতা রে বা? আব্দুল শুক্কুর নি? নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব আব্দুল শুকুর সাব 1000 টেকা, জনাব আব্দুল শুকুর সাব 1000 টেকা। 5 নম্বর কে আছইন দেখি আত তুলো চাই। আমার ই ভাইর নাম কিতা? আলী হুসেন, নারে তাকবীর। জনাব আলী হুসেন ভাই 1000 টেকা। জনাব আলী হুসেন ভাই 1000 টেকা। 6 নম্বর কে আছো দেখি তুলো চাই। আল্লার ওয়াস্তে আল্লার ঘরো খানো দেও। মুর্দেগানে কবরো থাকি চাইতরা। ই অঞ্চলর সব মুর্দেগান আইজ হজাগ, যাও কবরো গিয়া। সবর কান অবায়দি খাড়া। আমার ফুয়া গেছে, আমার ভাই গেছে, আমার নাতি গেছে, আমার দাদা গেছইন, আমার লাগি দোয়া করাইবা। সব হজাগ। আপনে অন থাকি দিলে তারার কবরো রহমতর খাঞ্চা অকল যাইতো, জন্নতর খাঞ্চা অকল যাইতো। দিতা না নি আপনারা মুর্দেগানর কবরো ফাটাইয়া? তে 6 নম্বর কে আছইন 1000 গু টেকা দিবায়? আল্লার ওয়াস্তে আল্লার ঘর খানো দেও। নবী বলেন, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ।" নবী বলেন, যে মুসলমানে আল্লার ঘর নিজর সম্পত্তি বানাইয়া থইয়া যায়, ও বান্ডিল থইয়া 1000 দিতা কি? বেশ দিতা তো। 5000 দেও, অইতো নায়। বান্ডিল বার করছো, 5000 দেও। কিতা ভাই? আল্লায় বরকত দিতা। মানুষও দেখো, মুখ কান্তা কি যেন সুন্দর মুখা, জন্নতি মানষর লাখান খালি মিষ্টি মিষ্টি আশা। ও ভাই, চাও, চাও একবার। হ্যাঁ, আমি দোয়া করি আল্লায় দুনিয়াত তানে মাল ও সম্পদর মালিক বানাউক, কও আমিন। ও 5000 দেখুয়া, কিতা বুঝই? নাম কিতা? আমার নাম নি? মিথ্যা। হ্যাঁ? দেখলা জন্নতো যাওয়া যাইতো নায় আমার লগে লইয়া। অইবো ইনশাআল্লাহ। নারে তাকবীর। অইছে না? নারে তাকবীর। জনাব জাবির হুসাইন ভাই নগদ 5000 টেকা। জনাব জাবির হুসাইন ভাই নগদ 5000 টেকা। বেজার অইও না। আমার হামসায়ার মসজিদো আইজ ওয়াজ, অনবরত ফোন। আমি থইয়া আইছি, গুছা করি ফালাইয়া আইছি। কইছো ভাইকে সময় দি আমি আইয়া। আর খাইছি না, কুনু রুটি বানাই লই আইছি, তাও খাইবার সময় নেই, তার নাই যাওয়া লাগবো। এর লাগি আমি সময়, আর এরপরে আমার ই বছরো সবচাইতে লম্বা ওয়াজ আপনারা অনো করলাম। আমি 45 মিনিট উপরে ওয়াজ করছি না বাংলাদেশ, হাইয়েস্ট 45 মিনিট। খালি তুমার তান ভাই চাইয়া আমি সময় দিছি, ভাল লাগছে। আপনারা যে বইছইন, ভাল লাগছে আমার। বেজার অইও না, পয়লা যখন মাতিছি, শুনতে বেজার অইছো নি? বেজার অইও না, শুধু বদলাইবার লাগি কইছি, আমিও বদলিতাম ইখান থাকি, আপনারাও বদলিতা। 6 নম্বর পাইছি, 7 নম্বর, 1000 টেকা কে পারবায়? 7 নম্বর, 1000 বালা। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আপনারার কথাও রাখছি, কইছইন 7:30 ইনশাআল্লাহ। 5 মিনিটর 4 মিনিট আছে, দোয়া দিলাইন। اللهم آمين. الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আপনার মায়ার মহব্বতর বান্দা অকল লইয়া আমি গুনাহগার গুলামে আপনার কাছে আতখান পাতিছি। আল্লাহ, আমরার পক্ষ থাকি অগণিত দুরুদ আর সালাম আর আমরার জমাতর খবর জিন্দা নবীজির খেদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। এ মৌলায়ে করিম, আপনে আমরারে মাফ ফরমাও। আল্লাহ, আপনে আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও আল্লাহ। জীবনে জানিয়া না জানিয়া যত ধরনর গুনাহ করলাম রে দয়াল, সারা জীবনর গুনার উপরে শর্মিন্দা অইয়া তুমার কাছে খুজিয়ার। আপনে আল্লায় আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও আল্লাহ। আল্লাহ, আমরার গুনার কারণে গাড়ি ঘোড়া অ্যাক্সিডেন্ট দিয়া আপনে আমরারে মারিও না আল্লাহ। আল্লাহ, আমরার গুনার কারণে আল্লাহ বড় বড় বেমার দিয়া মেডিকেলর বিছানাখানো হুতাইও না আল্লাহ। মেডিকেলর বারান্দাত গেলে দেখা যায় আল্লাহ, মানুষ জাতির কষ্ট দেখিয়া বুক ধরানি যায় না। আল্লাহ, আমরার গুনার কারণে ইলা কুনু বেমার দিও না যে বেমারর কারণে মানষে আমরারে ঘিন্না করে আল্লাহ। আল্লাহ, আপনে আমরারে মাফ ফরমাও। আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও। এই জমাতো অনেক আছি, কেউরর মা নাই, বাবা নাই, নিজ হাতে কবরখানো থইয়া আতখানতা পাতিছি আল্লাহ। আমরার কবরবাসী মা আর বাবার কবররে জন্নতর বাগান বানাইয়া দেও আল্লাহ। যারা জমিনো আছইন হায়াতে তৈয়্যিবা সিহতে কুল্লিহা দান ফরমাও। আমরার মা আর বাবারে কবরো থইয়া আইলাম, আন্দাইর কবর, কুনু লেপ নাই, তুষক নাই, বালিশও নাই আল্লাহ। আমরার কবরবাসী মা আর বাবার কবররে জন্নতর বাগান বানাও। যারা জমিনো আছইন হায়াতে তৈয়্যিবা সিহতে কুল্লিহা দান ফরমাও। আমরার মার খানদানর বাবার খানদানর তামাম জিন্দা মুর্দারে মাফ ফরমাও। আল্লাহ, ই এলাকার মানুষ বড় সরল সুজা। আল্লাহ, ই এলাকার প্রত্যেক জিন্দা মুর্দারে আপনে মাফ করিয়া দেও। আমার মা বইনতরে পর্দার ভিতরে থাকার তৌফিক দেও। বাপ ভাইয়াইন গুনতে বড় মহব্বত করিয়া, পেরেশানি করিয়া দিনর জলসা আয়োজন করছইন আল্লাহ, এরুতারে আপনে কবুল আর মঞ্জুর ফরমাও। কিয়ামতর ময়দানে জলসা খানতা আপনে আপনার প্রত্যেকর লাগি নাজাতর উসিলা হিসাবে আপনে কবুল ফরমাও। আয় মৌলায় করিম, আল্লাহ, দেশে বিদেশে পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল আছইন, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া আল্লাহ, আল্লাহ, কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া যত মুসলমানর আওলাদ অকল বিদেশর জমিনো আছইন আল্লাহ, ইতার জান ও মাল, ইমান, ইসলামর হেফাজত ফরমাও। আল্লাহ, ইতারে হালাল রুজি দিয়া আপনে বেশি বেশি করি মালামাল ফরমাও। হারাম থাকি বাঁচিয়া রইবার আপনে আল্লায় তৌফিক দান করো আল্লাহ। আল্লাহ, অনেক সময় দেখা যায় অনেক যুবকর লাশ বাক্সবন্দি করিয়া কালা ফেলেক লাগাইয়া বাড়িখানো ঘুরাইয়া দেওয়া হয় আল্লাহ। আল্লাহ, ইতারে আপনে খেয়ানত করিও না। হর নমুনার দুর্ঘটনা, হর নমুনার ষড়যন্ত্র থাকি ইতারে হেফাজত করিও আল্লাহ। ইয়া আরহামার রাহিমিন, আমরার জিসমানি, রুহানি, কলবি, বদনি বেমার আজাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে, হসপিটালে, মেডিকেলে যত রুগী অকল আছইন রে দয়াল, তামাম বিমারি অকলর বেমাররে আপনে শিফা করিয়া দেও। আল্লাহ, আপনার বন্দা অকলরে আপনার হাওলা করিয়া আমি গুনাহগার মকসুদ মঞ্জিলর মধ্যে রওয়ানা দিয়ার, রাস্তাঘাটর হর নমুনার বিপদ আপদ থাকি হেফাজত করিয়া আমি গুনাহগাররে মকসুদ মঞ্জিলর মধ্যে পৌঁছাইয়া দেও। আখেরি গুজারিশ করিয়ার, জমিন থাকি যাইমু গিয়া, যেদিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবায়, সোনার নবীজিরে সামনে আনিয়া আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم.